สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ มื้อนี้พ้อกับบ่าวเฒ่าฮานัทแชนแนลนะครับ บรรยากาศสิครึมๆ ครับ มื้อนี้ฝนตกรินอยู่ใต้ฮูฮ่ำครับ มื้อนี้เสียงอาจสิดังแหน่เด้อพี่น้องเด้อ ดังป๊อกแป๊กป๊อกแป๊กนะครับ เสียงฝน เอ้า มากินซั่วข้าวปุ้นนำบ่าวเฒ่าครับ ซั่วข้าวปุ้นลอยน้ำครับ มื้อนี้เอาแบบเผ็ดๆ พุ้นนะพี่น้อง มาเด้อครับเด้อ แซ่บๆ นี่ บ่ได้ซั่วให้พี่น้องเบิ่งนะครับ ซั่วมาแล้ว ใส่กับผักหลายๆ อย่างนะครับ โอ้ บักถั่วอยู่ลุ่ม บักถั่วแหล่ครับพี่น้อง บักถั่วแหล่ เขาเอิ้นบักถั่วหยัง ถั่วปีบ่ แล้วก็ผักหอม หอมบ่อยู่ซื่อนะครับ หอมบ่อยู่ซื่อ ผักโหระพา แล้วก็ผักบุ้งพี่น้องเอ้ย ผักบุ้งยังมาใหญ่คักแท้ พุ้นนะ ผักบุ้งอันก้านใหญ่ๆ กับผักกาดหินจักหน่อย นี่มีอันนี้มานำครับ แฟนคลับเพิ่นส่งมาให้ เขาเอิ้นหยังเกาะ ไส้เป็ด ไส้เป็ดทอดกรอบนะครับ เอา ขอบบุญขอบคุณเพิ่นหลายๆ นะครับ ส่งมาให้บ่าวเฒ่าลองเบิ่ง เพิ่นว่ามันกรอบ บ่าวเฒ่าก็ลองเบิ่งเลยล่ะ กรอบอีหลีครับ เนาะ มา บ่บอกหลายอย่าง ซวยคำใหญ่ๆ นำบ่าวเฒ่าครับ ซดน้ำก่อน ลองคอ เสียงเป็ด บ่ เสียงเป็ดว่ะ เสียงไก่ มืดแน่เนาะพี่น้องเนาะ โอ้ มันครึ้ม เฮ็ดจั่งใดได้ เรื่องสิค่ำนำ กรอบดีครับ ผักบุ้งนะ อย่ามากวนเด้อไก่เด้อ ฝนตกไปหากิน หากินตามภาษาไก่เอ่ย บ้า เข้าท่า บ่ได้กินโดนแล้วพี่น้อง เมนูเส้น กรอบดีครับ โอ้ ซดน้ำใส่สองสามบาด คือสิจุดตรวจลองคอดีครับ ลองเบิ่งตัวแหละ ปะ โอ้ ขนาดถืกน้ำ ถืกน้ำซั่วยังกรอบอยู่ เว้ย น้ำมาขอนเลย เผ็ดจวดจ้าดเลยตัวนี้ มื้อนี้ใส่เครื่องหลาย ผักหลาย อร่อย โอ้ย จวดจ้าดแล้วพี่น้องเอ้ย เบิ่ง มันบ่ขึ้นนะ กรอบดีครับ นะ โดนๆ กินเทื่อ เอาโลหนึ่งคือเก่าพี่น้องมื้อนี้ ผักกันจองกันนะ โอ้ ใส่ผักกาดหินนำก่อน เจ้า พี่น้องเจ้า มันสิมืดก่อน ถ่ายตอนค่ำ ตอนมืด ไส้เป็ดเพิ่นก็กรอบดีครับ กับแกล้มอย่างดีเลย ใส่ถาดเล็ก บ่ขวดแฮง ถาดยางมันน้อย ไปหาซื้อถาดยาง บอกแม่ค้าว่า มีบ่อันใหญ่ๆ มีแต่กะละมังแล้วอะ โอ้ย แม่ค้าก็ได้ ลองค่อยก่อน ถ้าสิตักก็กระเทิน คันสิม้วน ม้วนบ่ได้ เบิ่ง เอาใหม่ ใหม่ ม้วนได้อยู่ดอกบัดนี้ โอ้โห เป็นโขนเลย หลงเป่า หลงเป่าแล้วพี่น้อง โอ้ ยอดงาม บ่แม่นสิเข้าไปใส่หยังก็ เย็นตาโฟ เย็นตาโฟคือเย็นตาโฟล่ะ เออ บ่ถืก มึงกวดก่อน ถามเสียงหลังแคกแคก เอาค่อยๆ พี่น้อง เอาค่อยๆ โอ้ เครื่องมากองกัน เอเล่อยู่ ผักมื้อนี้บ่ค่อยปานใด เพราะว่าอันนี้ซอยลงเลยนี่ หลายเติบ โอ้ ขนาดแช่น้ำมันยังกรอบอยู่ ไส้เป็ดทอด บ่าวเฒ่าก็หาแต่เคยกินนะพี่น้อง เนาะ มื่นครับ เบิ่ง ผักบ่อยู่ซื่อ กลับเบิ่งนะ รอบนี้ จวดครับ เทิงแซ่บเทิงจวด ผักบ่บกปานใดมัน โอ้ ไคอยู่ ช่วงตอนลงมือ ฝนบ่มา ก่อนหน้านี้ติ ฮอดบ่ได้ยินครับพี่น้อง มีแต่เสียงสังกะสีดังปอกแป๊กปอกแป๊กอยู่ เริ่มมาอีกแล้ว อ้ย ขอโทษไป อุ้ย เว้ากะลิ้นพันกัน เทิงแซ่บเทิงเผ็ด เอาก่อนจักบาดก่อน ยังแซ่บยังนัวอยู่ โอ้ เรียบร้อยพี่น้อง ผักบ่ปานใด เน้นข้าวปุ้น เพราะว่าซอยเครื่องลง โอ้ เข้มข้นครับพี่น้อง มื้อนี้ข้าวปุ้นลอยน้ำ ใส่น้ำหลาย เอาน้ำเปล่านี่ครับ ใส่ แล้วก็ซั่ว ใส่ปลาแดก ใส่บักพริก มื้อนี้ซอยอันนี้ใส่นำ นี่ครับ ซอยผักบุ้ง เห็นอ่อนส่วน มันสิเป็นฝาดๆ จักหน่อยครับ แล้วก็ใส่หอมชี หอมบ่อยู่ซื่อๆ นำนี่ หอมสะระแหน่นะครับ แล้วก็บักถั่วนะครับ โอ้ ชูรส ชูรส ลืมชูรสครับพี่น้อง เผื่อพี่น้องอยากไปเฮ็ดกิน แต่ว่าบ่ได้เฮ็ดให้พี่น้องเบิ่ง เพราะว่าช่วงตอนนั้นบ่าวเฒ่าปรุงกัน ฝนตก เสียงสังกะสีปอกแป๊กปอกแป๊กอยู่ คันปรุงให้พี่น้องเบิ่งย่านบ่ได้ยินนะครับ เอ้า คลิปนี้ก็สิมืดๆ จักหน่อยนะครับ บ่ชัดปานใด หรือมันชัดคือจั่งใด บ่าวเฒ่าก็ได้ เพราะว่าฝนครึ้มนะครับ ฝนตกฝนครึ้ม แล้วก็ตอนนี้ก็ประมาณช่วงเกือบๆ ค่ำนะครับ ไก่กำลังเข้ารกเข้าฮังเนาะพี่น้องเนาะ เอา ฝนก็ถือว่าดีนะครับ แต่ว่าตกบ่แฮงนะครับ ตอนนี้ทั้งข้าวทั้งน้ำก็พอได้อยู่พี่น้อง คือสิได้กินอยู่ดอก เพราะว่าช่วงหั้น โอ้ แห้งแล้งหลาย เอา ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมบ่าวเฒ่านะครับ คลิปนี้ฝากพี่ฝากน้องคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ